ถึงแม้ว่าจะเป๋นหน้าแล้ง ก็พยายามตี้ทะนุถนอมหื้อสมกับพระมหากรุณาธิคุณ ตี้พระองค์ท่านได้ไว้วางใจ๋ ก็ในวันนี้ป้อแม่ปี้น้องได้ฮับฟังอยู่เนาะ ในวันนี้ ตางพระอาจ๋ารย์เอง ท่านพระครูเอง ก็ได้หื้อตั๋วอาตมาภาพนะ มาอู้มาจ๋าเกี่ยวกับกิจกรรมตี้ได้ทำมา เป๋นก๋านเล่าสู่กั๋นฟังเนาะ ป้อแม่ปี้น้องเนาะ เนื่องจากหลายๆ อาทิตย์ตี้ผ่านมาเนี่ย เฮาได้อู้เรื่องเกี่ยวกับธรรมมหาจาติ ตางวัดบ้านไฮ่ก็เลยจัดธรรมมหาจาติ ก็ต้องขออนุญาตท้าวความก่อนว่าทุกปี๋เนี่ย ตางวัดบ้านไฮ่เปิ้นจะจัดบวชเฉลิมพระเกียรติเนาะ หื้อสมเด็จพระเทพ แต่พอดีว่าตางวัดของเฮาเนี่ยก็จะได้ทำร่วมกับหน่วยอบรมประชาชนประจ๋ำตำบลนะ พิจัย แต่ปรากฏว่าเนื่องจากละอ่อนเด็กนะ ผู้ตี้จะมาบวชก็ บางโรงเรียนยังบ่ได้ปิดก๋านศึกษา บางโรงเรียนก็ยังบ่ได้สอบเนี่ย ก็เลยเป๋นเหตุตี้หื้อเยาวชนบ่สามารถตี้จะมาบวชได้ ก็บ่ได้เป๋นปัญหา แต่ว่าท่านพระครูก็ได้กึ๊ดว่าในเมื่อเฮาได้ฮับเมล็ดพันธุ์พระราชทานจากท่านแล้ว อยากจะเยียะหยังเพื่อถวายเป๋นพระราชกุศลไว้สักอย่างนึ่ง เพื่อมากึ๊ดทบทวนแล้ว พระอาจ๋ารย์เปิ้นก็เล็งเห็นว่ามันเป๋นวันมรดกโลกตวย แล้วก็เล็งเห็นว่าสมเด็จแม่เนี่ย เปิ้นก็มีก๋านอนุรักษ์ฮักษา เกี่ยวกับประเพณีวัฒนธรรมหลายอย่าง บ่ว่าจะเป๋นดนตรีไทย วัฒนธรรมหลายๆ อย่างตี้เฮาได้เห็น ตี้ท่านได้หื้อความสำคัญ ก็ประจวบเหมาะ เพราะว่าก๋านเตศน์มหาจาติก็เป๋นมรดกอย่างนึ่งตี้สืบทอดกั๋นมา แล้วบ่ใจ้มีเพียงแค่ตังธรรมหลวงเตศน์มหาจาติ ในเมื่อสมเด็จแม่เปิ้นได้อนุรักษ์ฮักษาเกี่ยวกับดนตรีไทย เฮาก็เอาปาดก้องก๋องวงมาแห่ หื้อเข้ากับบรรยากาศ แถมยังบ่ปอ เพื่อหื้อเข้ากับบรรยากาศแหม ก็มีก๋านจัดสถานตี้ตกแต่งสถานตี้เตศน์ธรรมมหาจาติ ยังบ่ปอก็เอาผักไม้ไส้เคีย ของตี้จาวบ้านอยากจะมาจำหน่าย เพราะว่าในเมื่อมีงานแล้ว คนต่างตี้ต่างบ้านเปิ้นก็จะได้มาฮ่วมกั๋น ก็จะเป๋นโอกาสตี้จะหื้อคนตังนอกได้มาอุดหนุนป้อก๊าแม่ก๊าบ้านเฮา ก็เป๋นก๋านเปิดพื้นตี้ เปิดโอกาสหื้อกับป้อก๊าแม่ก๊าเฮาตวย ก๋านเตศน์ธรรมมหาจาตินั้น เฮาเริ่มตั้งแต่วันตี้ 1 ถัดมาเป๋นวันตี้ 2 2 วัน วันตี้ 1 นั้นเป๋นวันตกแต่งแป๋งดาตวย และเป๋นวันตี้เตศน์ธรรมนอกผูก ธรรมนอกผูกคือหยัง คือธรรมตี้เป๋น ถ้าอู้ง่ายๆ ก็เป๋นเกี่ยวกับคำนำก่อนตี้จะลงมาเกิดเป๋นพระเวสสันดร ก็คือธรรมมาลัยต้น มาลัยป๋าย และก็คาถาพัน คาถาพันก็คือก๋านรวบรวมเอาบาลีของแต่ละกัณฑ์ ทั้งหมด 13 กัณฑ์มารวมกั๋นหื้อได้ 1,000 พระคาถา คือก๋านอู้แต่เรื่องบาลีอย่างเดียว เป๋นคาถา อู้แต่คาถาอย่างเดียว มีบุญก็ต้องมีบาป มีธรรมะก็ต้องมีอธรรม ก็เลยมีก๋านผิดพลาดทางเทคนิค นะ ป้อแม่ปี้น้องฮับชมฮับฟังตางไลฟ์สดของตางเพจวัดก็ว่า เอ๊ะ กัณฑ์ตี้นึ่ง มาลัยต้น เอ๊ะ จะได้เตสน์เหียเกิ่งเดียว พอดีว่าไฟดับนะ สัญญาณอินเทอร์เน็ตก็เลยตัดไป หันหลายๆ ต้านได้อู้มาในเพจเนาะ ก็เลยตัดในก๋านไลฟ์สดออกไป ก็ต้องขออภัยตวยนะ เพราะว่าบ้านเฮา บ้านไฮ่เฮาเนี่ย บ่ได้จัดเฉพาะเตสน์ธรรมนะ ยังมีก๋าน อย่างตี้ต้านพระครูอู้อะ มีก๋านเปิดศูนย์ก๋านเฮียนฮู้ สู่ก๋านท่องเที่ยว ป้อแม่ศรัทธาหลายๆ คนก็ได้มาฮ่วมเนาะ มาอู้เถิงก๋านเตสน์ธรรม ในวันตี้ 1 เฮาเริ่มในช่วงเวลา 6 โมง 9 นาทีโดยประมาณ ก็จะไปสิ้นสุดประมาณ 3 ทุ่มเนาะ โดยประมาณแล้ว ก็มีคณะศรัทธามาร่วมฮับฟังอนุโมทนาบุญหลายๆ ต้าน ก็ต้องขออนุโมทนา พอมาวันตี้ 2 มาเจ๊านะ ซึ่งเป๋นวันคล้ายวันพระราชสมภพ ต้องขออนุญาตบอกก่อนว่า ตางวัดบ้านไฮ่ได้ฮับพระราชทานเมล็ดพันธุ์ยังบ่ปอ ต้องขอย้อนรอยเถิงตั๋วอาตมาเอง เมื่อครั้นเมื่อได้เฮียนศึกษาอยู่ตี้โรงเรียนวัดพระแก้วดอนเต้า เปิ้นก็ได้คัดเลือกหื้อเป๋นสามเณรต้นแบบรุ่นตี้ 1 ในสมัยนั้นมี 10 ต๋นตี้เปิ้นได้คัดเลือกนะ ซึ่งคัดเลือกเยียะหยัง เป๋นผู้ตี้ถูกคัดเลือกหื้อได้ฮับทุนนะ สามเณรต้นแบบจากสมเด็จแม่เนาะ อย่างตี้อันลูกพระลูกเณรเปิ้นอู้กั๋นก็ขนานพระนามเปิ้นว่าสมเด็จแม่เนาะ ก็ได้ฮับทุนเปื้อเฮียนต่อในระดับปริญญาตรี เมื่อจบสายสามัญเรียบร้อยแล้วนะ ต้านก็ยังบ่ละบ่ทิ้ง ก็ทรงเล็งเห็นความสำคัญแหม ก็ทรงเฮียนต่อ ก็ได้ฮับทุนพระราชทานต่อนะ แล้วเมื่อสมัยอาตมาก็จ๋ำปี๋ พ.ศ. บ่ได้เนาะ ต้องขออภัย ตี้ต้านได้เสด็จมาวัดอันวัดพระแก้วเนาะ ก็ได้มีโอกาสได้เข้าเฝ้าในก๋านทูลพระขวัญ ก็ว่าฮ้องขวัญ ก็นับว่าเป๋นบุญพาวาสนา ก็ได้ประจวบเหมาะว่า เป๋นพระมหากรุณาธิคุณอย่างหาตี้สุดได้กับตั๋วอาตมาเอง และตางวัดตางหมู่บ้านเองตี้ได้ฮับเมล็ดพันธุ์พระราชทาน ก็เลยเต๋มใจ๋กั๋นจัด เปื้อถวายเป๋นพระราชกุศลนะ ก๋านเปิดกรวยต่อหน้าพระบรมฉายาลักษณ์ กล่าวรายงานก๋านจัดกิจกรรม ก๋านเปิดศูนย์ก๋านเฮียนฮู้ เริ่มก๋านเตสน์ธรรมเมื่อเวลา 6 โมง 9 นาทีนะ เฮานิมนต์พระสงฆ์หลายรูปหลายต๋นนะ รวมๆ แล้วก็ 16 ต๋นนะ วัดบ้านไฮ่ของเฮาก็มีพระสงฆ์ตี้เตสน์ได้นะ ปอตี้จะโชว์นะ ฝีไม้ลายมือ สำเนียงเสียงปาก หื้อป้อแม่ปี้น้องได้ฮับฟัง ถึงแม้ว่าจะนิมนต์ตี้อื่นมา เฮาก็บ่ได้ละบ้านเฮาเนาะ เจ้าถิ่นก็สามรูปนะ ไก๋สุดเฮาก็ไปเอาแจ้ซ้อนเนาะ ข้ามหลายดอยมา เฮาก็ไปเอาแจ้ห่มมาเตสน์กั๋นจุจกนะ แล้วก็เฮาเน้นพระสงฆ์ตี้อยู่ในต๋ำบลเฮานะ เพื่อเปิดโอกาสนะ ต้านพระครูเปิ้นบอกว่า เฮาก็เอาเรื่องธรรมดานะ ตี้มันบ่ปอยาก หื้อกับพระสงฆ์ในต๋ำบล เปื้อเปิดโอกาส บางรูปบางต๋นก็บ่เกยเตสน์นะ เปิ้นก็จะได้มาลองเตสน์ในบ้านเฮา วัดบ้านไฮ่เนี่ย จัดมาย้อนหลังแล้ว ล่าสุดเนี่ยมาเมื่อปี๋ 07 ผ่านมาก็ 57 ปี๋เนาะ 50 กว่าปี๋ประมาณนี้ ป้อแม่ปี้น้องคณะศรัทธาบางคน ก็บ่เกย เพราะว่าหยัง เฮาบ่ได้เยียะเป๋นประเพณีมาทุกปี๋ คณะศรัทธาบางท่านบ่เกยได้ยินนะ เกิดบ่ตันเลย บางท่านก็ยังเป๋นเด็กเป๋นละอ่อนอยู่นะ ลืมบรรยากาศแบบนั้นไป ใจ๋แรกกึ๊ดกั๋นกับต้านพระครูว่าเฮาบ่เกยเยียะ เฮากำลังมาเยียะเป๋นปี๋แรกนะ ซึ่งเกยเยียะเมื่อครั้งสมัย 50 กว่าปี๋มาแล้วเนาะ เฮาก็กั๋วว่าป้อแม่ปี้น้องจะก้าย เพราะว่าฟังเตสน์ธรรมเมืองอย่างเดียว กั๋วป้อแม่ปี้น้องจะหนีปิ๊กบ้าน ปรากฏว่าเตสน์ไปเตสน์มาม่วนขึ้น ม่วนขึ้น ศรัทธาป้อแม่ปี้น้องหลายๆ ท่านก็ได้มาฮ่วม บ่ว่าจะเป๋นโฮงตานจากบ้านหม้อเนาะ โฮงตานจาก โอ้ย ทุกสารทิศตี้สายบุญจากหลายๆ ตี้ได้มาฮ่วมกั๋น ก็มาหันเนาะ เตสน์ธรรมแบบประยุกต์นะ มีก๋านจ๋ำลองก๋านเผาศพ อันพราหมณ์ชูชกเนาะ ก๋านแห่ศพ พราหมณ์ชูชกเผาศพแหมนะ ก๋านแห่พระเวสสันดรเข้าวัด เข้าบ้านเนาะ เข้าเมือง ฝนห่าแก้วห่าคำตกนะ จ๋ำลองเหตุก๋ารณ์ขึ้นมา โอ้ ปรากฏว่าป้อแม่ปี้น้องอยู่กั๋นเถิงค่ำ บ่ยอมห่างไปไหน บ่ยอมละกั๋นเตสน์เลยนะ ฟังเอาเนื้อหาสาระธรรม เถิงแม้ว่า เปิ้นตึงบอกว่า เถิงแม้ฟังบ่ฮู้เรื่อง แต่ว่าฟังเอาม่วน ฟังเอาม่วนในตี้นี้เปิ้นตึงว่าไว้ว่า ม่วนในก๋านกิ๋นก๋านตาน อยู่ปื้นดินปื้นฟ้าม่วนก๋านกิ๋นก๋านตาน กิ๋นตานเถิงแม้ว่าฟังเนื้อหาสาระธรรมบ่ได้ แต่ก็ยังจับใจ๋ความเถิงก๋านกิ๋นก๋านตานได้อยู่นะ ตึงบ่ละบ่ขว้างนะ ก็จึงเป๋นตี้ไปตี้มาของกิจกรรมนี้ ตี้ได้สร้างขึ้นมา ดังนั้นก๋านเปิดศูนย์เรียนรู้สู่ก๋านท่องเที่ยวในชุมชนเนี่ย ป้อแม่ปี้น้อง บ้านไหน เมืองไหน ตึงมีดี บ้านเฮา บ้านหลังเดียวก็มีดีเฉพาะบ้าน หมู่บ้านตึงหมู่บ้านมีดีเฉพาะหมู่บ้าน ตี้บ่เหมือนกั๋น ป้อแม่ปี้น้องอยู่บ้านไหน เมืองไหน เฮาจงภูมิใจ๋ไว้ว่า เฮามีของดีกับบ้าน บ้านไฮ่เองมีของดี ก็คือก๋านเจาะครกนะ บางท่านก็ฮู้ดีเนาะ ว่าบ้านไฮ่ศิลาทองนะ ของเฮาก็มีก๋านเจาะครกเป๋นหลัก แต่ตางต้านพระครู ตางผู้นำ บ่ว่าจะเป๋น อสม. บ่ว่าจะเป๋นแม่บ้าน ป้อบ้าน ผู้ใหญ่ ผู้นำ ผู้ช่วยต่างๆ มาประชุมกั๋น อู้จ๋ากั๋น มันบ่ใจ้มีก้าครก บ่ใจ้มีก้าก๋านแกะสลักหิน ตี้เป๋นของดีในหมู่บ้าน มันมีหลายๆ อย่าง บ้านแต่ละหลังมีความถนัดบ่เหมือนกั๋นนะ ไม้ไผ่กา บางตี้ก็มีก๋านปลูกผัก ปลูกผลไม้กา มันมีความสามารถตี้แตกต่างกั๋นออกไป ดังนั้นป้อแม่ปี้น้อง บ้านนึ่งหลังนี่ ป้อแม่ลูก ป้อแม่ปี้น้อง ญาติปี้น้องอยู่ตวยกั๋น มีความเก่งบ่เหมือนกั๋น ตางป้อก็จะไปถนัดตางไฟ แม่ถนัดตางเยียะกับกิ๋น ลูกไปถนัดก๋านฮ่ำก๋านเฮียน แต่เฮามาอยู่ในบ้านเดียวกั๋น เฮาต้องจ้วยเหลือกั๋น บ่มีก๋านล้ำหน้าล้ำเส้น ในหมู่บ้านก็เหมือนกั๋น ป้อแม่ปี้น้อง เฮาจะเยียะจาใดหื้อเปิ้นจดจ๋ำหมู่บ้านเฮาได้ ในเมื่อวัดบ้านไฮ่เปิ้นเปิดศูนย์ก๋านเรียนรู้ เยียะจาใดหื้อเขาได้ปิ๊กมาเรียนรู้เกี่ยวกับบ้านไฮ่แหมนะ เฮาก็มีหลายๆ อย่างเนาะ ว่าจะเป๋นฟาร์มเห็ด ฟาร์มแกะก็มีนะ ป้อแม่ปี้น้องถ้าต้องก๋านตี้จะมาดูก็มาดูได้ เถิงแม้ว่าจะบ่เต็ม 100% แต่ความเต็มใจ๋ในก๋านนำเสนอ 100% อยู่แล้ว ตี้จะถ่ายทอดความฮู้หลายๆ อย่างหื้อกับป้อแม่ปี้น้องตี้ได้สัญจรท่องเที่ยวเข้ามา อันนี้ละเป๋นสิ่งตี้วัดบ้านไฮ่ได้สร้างขึ้น ทำขึ้น ร่วมกับชุมชน ร่วมกับหมู่บ้าน และร่วมกับหน่วยอบรมประชาชนประจ๋ำต๋ำบล ตี้พระสงฆ์ ต้านพระคุณเจ้าแต่ละวัดมาฮ่วม ยังบ่ปอ เอาปัจจัยมา บางวัดเอาโฮงตานมา อันนี้เป๋นตี้น่าชื่นชมและยินดีเป๋นอย่างยิ่ง ป้อแม่ปี้น้องต้านคณะศรัทธา บ้านไหนก็มีดีเหมือนกั๋นหมด ดังนั้นเฮาอยู่บ้านนั้น พัฒนาบ้านนั้น ส่งเสริมบ้านเฮา พัฒนาหมู่บ้านเฮา บ่ต้องไปอู้เถิงบ้านอื่น บ่ต้องเอาบ้านเฮาไปเปรียบเทียบกับบ้านอื่นว่า โอ้ย บ้านเปิ้นเป๋นดีเป๋นงาม บ้านเฮานี่ โอ้ บ่เป๋นดีเป๋นงาม อย่าดูถูกบ้านเฮา ถ้าเฮาดูถูกบ้านเฮา เหมือนเฮาดูถูกตั๋วเก่า เพราะเฮาคือนึ่งในสมาชิกตี้อยู่ในหมู่บ้าน ขอหื้อป้อแม่ปี้น้องนะ ได้ฮู้ เรียนฮู้ในหมู่บ้าน และจ้วยกั๋นพัฒนาในหมู่บ้าน เหมือนกับบ้านไฮ่ตี้ผ่านมา กว่าจะรวมกั๋นเป๋นนึ่งก็ใจ๊เวลาเมินอยู่เนาะ กว่าตี้จะพัฒนาได้จ๋นเถิงทุกวันนี้ก็เมินอยู่ แต่ต้องขอออกตั๋วไว้ก่อนว่า วัดบ้านไฮ่ หมู่บ้านเฮาตวยเนาะ ขอออกตั๋วไว้ก่อนว่า ก็บ่ได้เป๋นแหล่งท่องเที่ยวตี้สมบูรณ์ 100% ก็อาจจะประมาณ 60 ถึง 70% ตี้จะต้องพัฒนาต่อไป ถึงแม้ว่าเถิง 100% เฮาก็ยังจะต้องพัฒนาต่อไป ต้านพระครูเปิ้นก็จะได้อู้จ๋าเสริมหื้อป้อแม่ปี้น้องฟังว่า ตี้ไปตี้มาแล้ว ความสำคัญหลักๆ แล้ว ตี้ได้ทำเกี่ยวกับศูนย์ก๋านเรียนฮู้สู่ก๋านท่องเที่ยวในชุมชนเนี่ย มันมาจากไหน แล้วเนี่ยจะใดตี้สามารถนำของดีแต่ละบ้านมาเป๋นของดีในชุมชนได้ ต้านพระครูเปิ้นก็จะมีแนวกึ๊ดหื้อป้อแม่ปี้น้องได้ไปพัฒนาในบ้านในหมู่บ้านของตั๋วเก่าเนาะ ก็ตุ๊น้องได้อู้เกี่ยวกับเรื่องของบรรยากาศนะ ศรัทธา เตศน์ธรรมนะ ก่อนเฮาจะอู้เถิงก๋านท่องเที่ยวและกลุ่มต่างๆ ในหมู่บ้านเนี่ยนะ อู้กั๋นเตศน์น้อยเนาะ เออ แต่ว่านี่ โอ้ เตศน์จูจกเด้อบ่เด้อ โอ้ จูจกนี่นะ จูจกนี่มันเป๋นคนบ่ดีนะ เอาไปเผาตี้ไหนเปิ้นก็บ่หื้อเผานะ นิมนต์ตุ๊เจ้าไหนก็บ่ได้ ตุ๊เจ้าก็บ่มา พอสุดท้ายมาไปได้ตุ๊เจ้าขาเป๋หน้าบ่งาม มาต๋นเดียว แข้งเบี้ยวขาบิดมาเอาละ เนี่ย หยังก็บ่ถูกบ่ทิ่มแล้วนะ นะ เปิ้นฮ้องว่าความม่วนนะ ความม่วน ความนันทนาก๋าร มันแฝงความฮู้ แฝงข้อคิด นอกจากนั้นนี่ก็ยังมีแหมหลายเรื่องเนาะ กั๋นแต่ละกั๋นนี่ โอ้ พระสงฆ์เจ้าตี้ตุ๊น้องเปิ้นนิมนต์มานี่ โอ้ สุดยอดตังนั้นนะ จะไก๋จะใก้นะ เตศน์ม่วน ถ้าศรัทธาได้ฟังต๋ามตี้ถ่ายทอดสดเนาะ ก็จะได้ฟังทุกกั๋นนะ ฟังทุกกั๋น ทุกต๋นเนาะ ทุกต๋น ก็ถือว่าเป๋นนันทนาก๋ารไปตวย ฟังแล้วเฮาได้สาระ ได้แนวคิดไปตวยนะ แต่ละกั๋น แต่ละกั๋นนะ พระสงฆ์เจ้าก็มีศิลปะนะ ในก๋านแสดงวาทะนะ ในก๋านตี้อู้จ๋าหื้อกับคณะศรัทธาตี้มาฟังกั๋น วันนั้นก็ถือว่าได้รับความสนใจ๋ ได้รับความตี้ในก๋านสนับสนุนนะ กับคณะศรัทธา ตึงบ่านี้เนาะ วันนั้นเปิ้นก็ม่วนกั๋น พอเฮาได้บรรยากาศตี้ว่าเฮาจัดตี้ปื้นเก๊าแก้ว ปื้นเก๊าพิกุลนี่นะ เก๊าต้นแก้วหรือเก๊าพิกุลตี้วัดนี่นี่ก็ต้นใหญ่นะ อายุก็ประมาณ 100 กว่าปี๋ละ ก็มันก็เปิงกับ เหมือนกับตี้เฮาอยู่ในป่า แต่เฮาอยู่ก๋างบ้าน วัดก๋างบ้าน แต่ว่ามันก็อยู่ในป่า เปิ้นฮ้องบรรยากาศนะ บรรยากาศในก๋านเทศน์เนาะ อันเนี้ยก็ถือว่าเป๋นเรื่องราวเนาะ ในก๋านเทศน์ตี้ตุ๊น้องเปิ้นได้เล่ามา ก็ โอ้ ม่วน ความจริงมันมีแหมนักหลายอย่าง เดี๋ยวก็จะหื้อได้เปิ้นเพิ่มเสริมเอาทีหลังเนาะ สำหรับเรื่องของก๋านท่องเที่ยวเนี่ย อาตมาเองเนี่ยก็ได้มีแนวคิดว่า เอ๊ะ ความจริงเนี่ยของดีในหมู่บ้านเฮามันมีหลายอย่างนะ เมื่อก่อนนี่ก็ต่างคนต่างทำ ต่างคนต่างอยู่เนี่ย ใผก็บ่ใค่ฮู้จักละนะ บางคนนี่ โอ้ บ้านไฮ่เปิ้นเยียะครกกา เยียะครกหินกา เยียะลูกนิมิตก็เยียะนะ ลูกนิมิตก็เยียะ บางคนนี่ไปซื้อปู๊น อ่างศิลาปู๊น พวกหินนี่นะ เผื่อถามไปถามมา เปิ้นเอาลูกบ้านไฮ่ไปเนาะ บ้านไฮ่เนี่ย ไป แล้วเปิ้นก็เอาไปเป๋นจื้อของเปิ้นนะ เพราะนั้นเนี่ย ในบ้านไฮ่นอกจากเรื่องของพวกหินแล้วเนี่ย ก็ยังมีแหมหลายๆ กลุ่ม ตี้เกิดขึ้นมานี่ก็เพราะว่าอยากจะหื้อจาวบ้านเปิ้นรวมตั๋วกั๋น เรื่องของหมู่บ้านฮักษาศีลห้า ต๋อนนั้นนี่หมู่บ้านฮักษาศีลห้าเปิ้นมาส่งเสริมหื้อจาวบ้านเฮาได้รวมตั๋ว รวมกลุ่มกั๋นนะ เปิ้นว่ามีศีลมันมีทรัพย์นะ เพราะว่าหยัง เพราะว่าถ้าเฮามีศีลน่ะ เฮาเนี่ยอาชีพไปตวย เฮามีศีลไปตวยเนี่ย เฮาก็มีทรัพย์ไปตวย กลุ่มอื่นมีหยังแหมพ่อง มันก็มีกลุ่มเย็บหมอน กลุ่มผลิตภัณฑ์ไม้ไผ่ กลุ่มปลูกผัก มีสมุนไพรตวย ในหมู่บ้านเฮาเนี่ยก็มีหลายอย่าง จักสานก็มี นอกจากนั้นก็ยังมีกลุ่มของออมทรัพย์ของแม่บ้าน กลุ่มร้านประชารัฐ อะหยังแหมต่างๆ ก็กลุ่มอาชีพเกษตรในหมู่บ้าน อย่างตี้ตุ๊น้องเปิ้นอู้ตะกี้เนี่ย มีฟาร์มแพะเนาะ เป๋นแพะนำ แต่แกะนะ ตะกี้ตุ๊น้องไทยว่าอย่าแกะ เป๋นแพะ อันนี้เปิ้นก็เลี้ยง ฟาร์มเห็ดก็มี แล้วก็ในหมู่บ้านนี่ก็ยังมีก๋านประกวดหมู่บ้านคัดแยกขยะ ถ้าอู้ง่ายคือว่าบ้านสะอาดอะ บ้านสะอาด บ่ใค่มีขยะอย่างเงี้ยนะ เออ ก็ได้ปา วันนั้นก็ได้ปาหมู่แต่ละหน่วยงานเนี่ยเปิ้นเข้าไปดูแต่ละจุดแต่ละจุดนะ ก็ถือว่าได้ฮับความสนใจ๋จากหน่วยงานต่างๆ พอสมควรอยู่นะ แล้วก็ตี้วัดของเฮาเนี่ย อย่างตี้ได้เกริ่นเบื้องต้นนะว่า ถามว่าเป๋นแหล่งฮู้เรื่องหยัง เรื่องกลุ่ม เรื่องหยังต่างๆ แล้วก็เรื่องของก๋านปลูกผัก ตี้ได้ฮับพระมหากรุณาธิคุณ ได้พระราชทานเมล็ดพันธุ์มา ก็ได้มาปลูกมาหยัง ต๋อนนี้ก็ได้มีเริ่มผลิตภัณฑ์ เริ่มผลิตผล เริ่มออกแล้ว เฮาก็จะได้ทำก๋านเก็บฮักษาพันธุ์นี้ไว้ตวย แล้วก็เผื่ออาจจะแจกจ่ายหื้อกับจาวบ้านเอาไปปลูกต่อแหม อันนี้เป๋นนโยบายเนาะ เป๋นนโยบายตี้ตาง กอรมน เปิ้นได้คัดเลือกร่วมกับสำนักงานพุทธศาสนาจังหวัด เปิ้นคัดเลือกของวัดบ้านไฮ่เฮาเนี่ย เป๋นวัดตั๋วแทนของอำเภอเมือง ในก๋านฮับพระราชทานเมล็ดพันธุ์ ต๋อนนี้ก็ได้ปลูกด้านหลังก็มีนักอยู่เนาะ ท่านใดใค่มาผ่อมาแอ่วก็มาผ่อเอาเองก็แล้วกั๋นเนาะ ช่วงนี้มันหน้าแล้งหน่อย มันหน้าแล้งมันก็อาจจะใจ๊น้ำหรือว่าใจ๊หยังก็นักพอสมควรอยู่เนาะ เปื้อเป๋นก๋านฮักษาพันธุ์ ฮักษาผัก ก็ปลูกหลายอย่างอยู่ เนื้อตี้น่าจะประมาณเกือบๆ ไร่เนาะ ในก๋านตี้ปลูกผักต่างๆ เนี่ย เนื้อตี้ประมาณนี้ นอกจากตี้เฮาได้ปลูกแล้วก็ยังส่งเสริมหื้อจาวบ้านได้ปลูกตี้บ้านนะ นอกจากวัดนี่เป๋นศูนย์กลางในก๋านตี้ปลูกผักแล้วเนี่ย ก็เอาพระเอาเณรจ้วยกั๋นดูแลนะ ก็จาวบ้านมาหันใส่ก็ เออ ตุ๊เจ้าเนาะ เปิ้นยังอยู่วัดอยู่วา เปิ้นก็ยังเยียะเนาะ ก็ไปปลูกบ้านกั๋นนะ พอไปปลูกบ้านปุ๊บเนี่ย ก็มีแนวคิดว่า เอ๊ะ ในเมื่อไปปลูกนักขึ้นเนี่ย เฮาจะเอาไปขายตี้ไหน อาตมาเองก็เลยอู้กับหมู่ผู้นำคณะกรรมการ เปิดกาด เปิดกาดตี้ในหมู่บ้านเนี่ย ทุกวันเสาร์ เวลาก็ประมาณบ่าย 3 เป๋นต้นไปเนี่ย หื้อเปิ้นเอาของตี้ปลูกเนี่ย เอาไปขายตี้หน้าหมู่บ้านนะ ก็ทุกวันเสาร์ก็จะได้ไปรวมตั๋วกั๋นนะ เอาของไปขายนะ เป๋นผลิตภัณฑ์ เป๋นผักไม้ไส้เคือ เป๋นของในหมู่บ้านพ่อง หรือว่าเป๋นหอม เป๋นหยังก็มีหลายอย่างอยู่ ตี้เปิ้นเอาไปขาย เอาไปจำหน่ายกั๋นเนี่ย ก็เปิดมาได้ประมาณ 3 ปี๋ละ ประมาณ 3 ปี๋ ต๋อนนี้ก็ยังมีอยู่ ยังมีขายอยู่ ยังมีตี้อยู่เนาะ ก็ถ้าท่านใดตี้ใค่มาแอ่วเนาะ มาผ่อมาชมก็มาแอ่วได้ ต๋อนนี้ก่ำลังเปิด เปิดเป๋นแหล่งท่องเที่ยว ยังจำลองอยู่ ยังบ่เต๋มร้อยเตื้อ เปิ้นฮ้องเปิดแหล่งเรียนรู้สู่ก๋านท่องเที่ยววิถีชุมชน ในอนาคตก็พยายามตี้จะปรับปรุงแล้วก็พัฒนาไปเรื่อยๆ อยู่ ว่าเฮาน่าจะปรับปรุงจาใด แป๋งจาใด แล้วก็จะมีโคกหนองนาจำลองใน เปิ้นฮ้องโคกหนองนาจ๋ำลองนี่ก็ก่ำลังเป๋นตี้คนก่ำลังสนใจ๋ โคกหนองนานี่ก็ถือว่าเป๋นโครงก๋านนึ่ง ก็น่าจะเป๋นโครงก๋านของในหลวงรัชกาลตี้ 9 ในเรื่องของเศรษฐกิจพอเพียงเนี่ย ตี้หมู่บ้านเฮาเนี่ย ชุมชนเฮาเนี่ย ก็เฮาเอาวัดเป๋นศูนย์กลาง แล้วก็เอาใบโพธิ์ร่มใหญ่ ก็คือสมเด็จพ่อรัชกาลตี้ 9 เนี่ย เป๋นใบโพธิ์ร่มใหญ่ เป๋นตี้เปิ้งเรื่องของปากต๊องของคนในชุมชน ก็คือเรื่องของเศรษฐกิจพอเพียง หื้อคนได้ทำปลูกผักปลูกไม้ ออมเงินอะหยังต่างๆ เนี่ย นะ มันก็เกี่ยวข้องกับเรื่องของเศรษฐกิจพอเพียง คนเฮาเนี่ย ถ้าเฮาอยู่แบบพอดีพอเพียงเนี่ย มันก็อยู่ได้นะ ซึ่งวันนี้สังคมเฮาตี้มันเกิดความวุ่นวาย เกิดปัญหาอาชญากร อาชญากรรม จี้ปล้นฆ่ากั๋น ลักของกั๋นเนี่ย มันอาจจะเกิดเรื่องของก๋านบ่พอเพียง เฮาฮู้จักปอ เอา มี 100 ก็อยากได้ 200 มี 200 ก็ได้ 500 มี 500 ก็ได้ปันอย่างเงี้ย มันถ้าอย่างอี้นี่มันก็อยู่ยากเนาะ มันอยู่ยากนะ เพราะนั้นเฮาทำสิ่งเหล่านี้แล้วเนี่ย เฮาต้องกึ๊ด เฮาต้องกึ๊ดตวยเน่อ ศรัทธาตี้ฟังอยู่ก็ดีเนาะ เฮาต้องกึ๊ดตวยว่า เออ เฮาอยู่จาใดเฮามีความสุข ถามว่าใผพ่องต้องก๋านความสุข ทุกคนต้องก๋านความสุขหมด บ่มีใผต้องก๋านความตุ๊กข์สักคนน่ะ ความสุขเนี่ยเฮาจะเอามาจากไหน นะ เฮาจะเอามาจากไหนความสุขเนี่ย เนี่ย เฮาอยู่แบบพอเพียง อยู่แนวพระราชดำรัสของในหลวงรัชกาลตี้ 9 เนี่ย พระองค์ก็ตรัสแล้วว่า เนี่ย ก๋านอยู่แบบพอเพียงเนี่ย มันจะเป๋นตางสุข มันจะเป๋นรากฐานตี้เยียะหื้อเฮานั้นอยู่ได้อย่างยั่งยืนตวย แล้วก็มีความสุขตวยเนี่ย นะ ตี้สำคัญก็คือว่าก๋านรวมกลุ่มกั๋นเนี่ยนะ เฮามาดูเรื่องของก๋านรวมกลุ่มเนี่ย ถามว่าอะหยังรวมกลุ่ม เพราะอย่างน้อยก็ใจ๊เวลาว่างละหื้อเกิดประโยชน์ หื้อเกิดประโยชน์กับตั๋วบุคคลตี้มาทำตวยเนาะ แล้วก็คนอื่นตี้จะมาร่วมตวย อย่างน้อยก็เฮาใจ๊เวลาหื้อมัน บ่หื้อมันป่อยเวลาไปเสียเวลาเนาะ ป่อยไปวันๆ นี่ก็บ่ได้เกิดประโยชน์หยัง แต่อย่างน้อยเฮาก็ได้มีตี้อู้ตี้จ๋า มีหยังก็ได้ปรึกษาหารือกั๋นเนี่ย คนเฒ่าคนแก่มานั่งอู้นั่งจ๋ากั๋นเนี่ย นั่นเนี่ยนี่บ่ แป๋งนั่นแป๋งนี่ มันก็มีตี้ปรึกษา มันก็อาจจะเป๋นเรื่องของด้านภาวะตางอารมณ์นะ เปิ้นฮ้องภาวะด้านอารมณ์เฮาเนี่ย มันก็จะดีขึ้น ถ้าเฮาไปอยู่บ้านคนเดียวเนี่ย เหงา บ่มีตี้อู้ใผนี่ก็มันบ่ค่อยมีความสุข มันบ่ค่อยมีความสุข เพราะนั้นเนี่ย เรื่องของก๋านตี้ได้จัดสิ่งเหล่านี้ขึ้นมาเนี่ย ก็อยากเอาเป๋นตี้เฮียนฮู้ของละอ่อนตวยนะ ตี้วัดเฮานี่มีก๋านเปิดศูนย์วันอาทิตย์ หื้อละอ่อนเข้ามาเฮียนตี้วัดตวย ละอ่อนก็จะได้เฮียนฮู้ไปตวย ว่า เอ๊ะ อะหยังจะต้องปลูกผัก อะหยังจะต้องทำนั่นทำนี่เนี่ย มันก็ละอ่อนจะได้ฮู้ได้หันว่า เออ อันเนี้ยมันเป๋นเรื่องของปรัชญาของในหลวงรัชกาลตี้ 9 นะ ตี้เฮาได้นำมาใจ๊ นำมาเป๋นแนวตางแบบแผนในก๋านดำเนินชีวิต ในก๋านตี้จะมาปรับใจ๊ในชีวิต ละอ่อนเขาเข้าใจ๋เนี่ย เขาก็ทำไปตวย ปลูกไปตวย เล่นไปตวยพ่อง ละอ่อนเนี่ยก็ต้องมีสารพัดนะ แต่เฮาก็มีวิธีใดหื้อเขาได้ฮู้เนาะ ได้ฮู้ได้หันว่า เออ มันทำอย่างอี้แล้วมันจะเกิดประโยชน์จาใดเนี่ย ละอ่อนมันก็จะได้หันได้ซึมซับเอา บางทีละอ่อนเฮาสอนด้วยกำอู้กำจ๋าอย่างเดียวเนี่ย มันก็ เปิ้นฮ้องว่ามันยากนะ แต่ถ้าเฮาสอนด้วยก๋านตี้เฮาทำหื้อเขาหันตวยเนี่ย เอ๊ะ หยังพระอาจ๋ารย์เปิ้นเถิงไปปลูกผัก หยังต้องทำนั่นทำนี่เนี่ย ตอนเขาหันเขาก็เป๋นแบบหื้อเขา เขาก็ เออ เฮาก็บอกเขาจ้วย เขาก็จ้วยละนะ อันนี้แหละเปิ้นฮ้องเป๋นหลักวิธีก๋านนะ ตี้ตางวัดบ้านไฮ่ก็ดีเนาะ ตี้เฮาได้นำหลักของปรัชญาเศรษฐกิจพอเพียงน่ะ ตี้จะได้นำมาใจ๊เป๋นแนวตางในก๋านตี้จะหื้อจาวบ้านมีวิถีชีวิตแบบพอเพียงตวย แล้วก็แบบเกิดความสุขตวย ในครอบครัวก็มีความสุข มีผักไม้ไส้เขือ บ่ต้องซื้อทุกอย่าง เนี่ย ปลูกในบ้านสักอย่างสองอย่าง มีหยังพริก มะเขือ ผักชี หอมด่วน ผักไผ่ หยังอยู่ในบ้านนั้น เฮาก็บ่ต้องไปซื้อละ จะไคร้ ข่า หยังนี้ ผักหมู่นี้มันก็ถือว่าจ๋ำเป๋นนะ ตี้เฮาต้องใจ๊ทำกับข้าวทุกวันนะ แ แต่ตี้วัดนี่จะมีทุกอย่างนะ ขิง ข่า ตะไคร้ อย่างพวกนี้มีหมดอะ ทุกอย่างมีหมด ผักสวนครัวนี่ก็กึ๊ดว่าน่าจะมีครบกู้อย่างนะ มีครบกู้อย่าง ผักตี้เฮาเสริมมาก็เป๋นผักแหมหลายๆ อย่าง ต๋อนนี้ก็ยังมีผักแมงดา ผักละ ผักหลายๆ หลายๆ อย่างตี้เฮาปลูก แล้วก็ศรัทธาก็มาจ้วยตวย ตุ๊เจ้าก็เป๋นคนลงมือปฏิบัติดูแล แต่จาวบ้านก็ต้องมาจ้วยตวยนะ เป๋นบางส่วนก็ได้มาจ้วยเป๋นบางอย่างต๋ามหน้าตี้ตี้เปิ้นได้ฮับมอบหมายว่า เออ โยมนี่มาผ่อนี่เด้อ โยมนี่มาผ่อนี่เด้อ อี้นะ เปิ้นก็จะได้มาดูแลต๋ามเต้าตี้เปิ้นมีเวลาเข้ามา แต่ว่าแนวกึ๊ดสำคัญเนี่ย ตี้วัดอยากจะหื้อมันเกิดเนี่ยก็คือว่า อยากหื้อเปิ้นไปปลูกหรือว่าไปทำตี้บ้านของเปิ้น มันก๋านดูแลมันจะใก้เนาะ วัดนี่ก็เอาเป๋นศูนย์กลาง เอาเป๋นแหล่งเรียนรู้ไปนะ แต่ตี้สำคัญตี้สุดก็คือว่าสวนผัก สวนตี้เฮาปลูกเนี่ย เฮาบ่ใจ๊สารเคมี ปุ๋ยก็ต้องใจ๊แบบชีวภาพทั้งหมดนะ จะบ่มีสารเคมีใจ๊ บ่มีก๋านพ่นยงพ่นยา ปุ๋ยเม็ด ปุ๋ยเมิดนี่ ตี้วัดนี่จะบ่ใส่เลย เฮาจะใจ๊เฉพาะปุ๋ยชีวภาพอย่างเดียว แล้วก็อาจจะใจ๊ปุ๋ยคอกพ่อง ปุ๋ยตี้เฮาเป๋นธรรมชาติเนี่ยนะ ปลอดภัย ปลอดภัย บ่อันตรายกับผู้ตี้บริโภค แล้วก็บ่อันตรายกับคนตี้มาแอ่วมาหยังนี่ก็ถือว่าปลอดภัยเนาะ เอาละนะ ต๋อนนี้ก็คงจะเวลา จะได้แบ่งเวลาหื้อกับตุ๊น้องเปิ้นได้อู้แหมสักหน้อยเนาะ ว่า เออ ตี้เฮาจัดกิจกรรมมันเนี่ย เรื่องของก๋านเทศน์ก็ดี เรื่องของกิจกรรมนี่ก็ดีว่า ได้แนวกึ๊ดหยังพ่อง ได้หลักธรรมหยังพ่อง ตี้เฮาสามารถตี้จะมาลองมาขยาย มาอู้มาจ๋าหื้อกับคณะศรัทธา ป้อออกแม่ออกตี้ก่ำลังฟังนี่ก็ดีเนาะ แล้วก็วันต่อๆ ไปเนี่ย ต่อไปก็อาจจะได้เอาตุ๊เจ้าต๋นอื่น หรือว่าเอาผู้นำ หรือว่าเอาประธานกลุ่มแต่ละกลุ่มตี้เฮาอู้เถิงเนี่ย ได้มาอู้มาจ๋ากับศรัทธาพ่องในช่วงเจ๊า เพราะว่าเปิ้นจะได้ฮู้ว่า ตี้จริงตี้ตุ๊เจ้าอู้มาเนี่ย เปิ้นเยียะแต๊ก่ออี้นะ ในวัดเนี่ย เปิ้นเยียะแต๊ก่อ แล้วก็ตี้ว่าเปิ้นเชื่อมกั๋นเป๋นกลุ่มเป๋นกลุ่มเนี่ย เดี๋ยวมันเป๋นจะใดพ่องอี้นะ นี่ก็เป๋นเกริ่นๆ ไว้ก่อนเนาะ ศรัทธาว่า ถ้ามันมีโอกาสก็จะได้หื้อเปิ้นมาอู้มาจ๋า มาเล่าว่า เออ เปิ้นเยียะกับวัดกับวาเนี่ย วัดเป๋นศูนย์กลาง แล้วเปิ้นเอาไปขยายผลจะใดพ่องอย่างเงี้ยนะ เดี๋ยวจะได้อู้หื้อตุ๊น้องเนาะ เปิ้นได้อู้ได้จ๋า ได้จัดกิจกรรมไปแล้วเนี่ย ได้แนวกึ๊ดหยัง ได้ความกึ๊ดหยัง ได้ธรรมะอะหยังพ่องตี้จะเอามาอู้ มากระจาย เอามาเล่าหื้อกับคณะศรัทธาได้ฮับฟังแหมสักเล็กสักน้อยเนาะ ก่อนตี้เฮาจะได้สุดท้าย เถิงเวลาสุดท้ายของเจ๊าวันนี้ตวย ต้านพระครูบอกว่า ก๋านจัดก๋านจัดงานได้หยังพ่อง โอ้ ศรัทธา อู้ต๋ามซื่อเนาะ อิฐ ได้อิฐ ก้าย่างในวัดนี่นะ 2 วัน 3 วันตี้ผ่านมา เต้ากับย่างลูกลำปางไปกรุงเทพฯ นี่ อิฐแก่ แต่คณะศรัทธาเยียะหื้อเฮาหายอิฐ มันเป๋นว่าม่วนไปเหียนะ ป้อแม่ปี้น้องก็อาจจะฮับชมฮับฟังตางก๋านแผ่ภาพสดของตางเพจวัดเนาะ เพจวัดบ้านไร่ศิลาทอง ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ก็จะมีประมวลฮูปเนาะ ประมวลภาพหลายๆ อย่าง ก็เข้าไปฮับชมได้เนาะ อิฐขนาดไหน แต่ตางผู้นำ ตางป้อบ้านแม่บ้านเต๋มใจ๋ ตี้จะเยียะหื้องานออกมาดี ตางคณะสงฆ์ในต๋ำบลก็ฮ่วมกั๋นเอาโฮงกิ๋นโฮงตานมาฮ่วมหื้อบ้านไฮ่ จ้วยเปิ้น ก็ต้องขออนุโมทนาเป๋นอย่างสูง ตางวัดเองก็บ่ได้ละได้ขว้างตางคณะสงฆ์ ตางต๋ำบล ก็ได้นิมนต์เปิ้นมาเตสน์อยู่เนาะ ก็จ้วยๆ กั๋นไป เปิ้นฮ้องว่าปี้จ้วยน้อง ปี้ฮู้สองน้องฮู้นึ่ง เฮาบ่ได้ขัดขืนหยังกั๋นอะ เฮามาจ้วยกั๋น อันใดมันดีเฮาก็ฮีบเข้าใส่ อันใดบ่มีเฮาก็หา อันใดบ่มาเฮาก็เซาะ จ้วยกั๋นระดมทุน หาเจ้าภาพ เอา ปรากฏว่าประกาศบอกบุญในเพจวัดก็ดี ใน เฟซบุ๊ก ในไลน์ ในหยัง บอกหื้อคณะศรัทธาต่างตี้ต่างๆ ก็ปรากฏว่าได้มาเป๋นจ๋ำนวนนักอยู่เนาะ ก็ต้องขออนุโมทนาป้อแม่ปี้น้อง บ่ว่าจะเป๋นต่างจังหวัดเนาะ ตี้ได้ฮับเป๋นเจ้าภาพในหลายๆ อย่าง ตี้ได้หันความสำคัญของวัด หันความสำคัญของหมู่บ้าน ตี้ได้ร่วมกั๋นพัฒนา วัดกับบ้านเป๋นอันนึ่งอันเดียวกั๋น ถ้าจ้วยวัดก็ถือว่าจ้วยบ้าน ถ้าจ้วยบ้านก็คือก๋านจ้วยวัด จ้วยกั๋นพัฒนา จ้วยกั๋นเสริมสร้าง หื้อวัดของเฮา หื้อหมู่บ้านของเฮา มีหลักฐานตี้มั่นคง ป้อแม่ปี้น้อง ท่านคณะศรัทธา ก๋านเตสน์ธรรมมหาจาตุนี่เป๋นเรื่องใหญ่ ตี้จะจัดขึ้นได้ กำว่ามหาแป๋ว่าใหญ่ จาติแป๋ว่าเกิด เป๋นก๋านเกิดตี้ครั้งยิ่งใหญ่ และก๋านจะจัดได้ทุกอย่างก็จะต้องพร้อมนะ เพราะว่ามันเป๋นก๋านเตสน์ตี้ต่อเนื่อง ยาวเลยเนาะ ถ้าป้อแม่ปี้น้องพร้อม เต๋มอกเต๋มใจ๋ตี้จะจัด เฮาก็ปากั๋นจัดได้ แต่ถ้าป้อแม่ปี้น้อง คณะศรัทธาบ่เต๋มใจ๋ตี้เยียะนะ มันเมินแก่นะ มันนักล้ำไป เฮาก็บ่สามารถตี้จะเยียะได้ เฮาต้องหันความกึ๊ดเห็นทั้งสองฝ่าย แต่ในตี้นี้เฮาได้เยียะแล้ว ก็นับว่าเป๋นบุญภาวาสนาของบ้านไฮ่เฮา ตี้จาก 50 ปี๋ 50 กว่าปี๋ตี้ผ่านมาเฮาได้จัด ต๋อนนี้เฮาได้จัดมาแหมครั้ง ก็นับว่าเป๋นบุญแต๊นาศรัทธา ก่อนหวยออกเนาะ เฮาบ่ใจ้ว่าเอาเรื่องงมงายมาอู้หื้อป้อแม่ปี้น้องฟังนะ ก่อนหวยออกอะ ประกาศเสียงต๋ามสายว่า วัดบ้านไฮ่เฮา จากสืบจากป้ออาจ๋ารย์เนาะ คนเฒ่าคนแก่อายุ 70 90 นี่เปิ้นอู้บอกว่า อู้ สมัยเปิ้นเตสน์ธรรมปี๋ 70 เออ ยังเป๋นละอ่อนอยู่อี้นะ เตื้อนับไปนับมา 2570 เออ 2507 ปรากฏว่าออกตึงบนตึงลุ่มศรัทธา อันป้อแม่ปี้น้องหลายๆ คนก็ได้ บางคนก็บ่ได้ บ่ตันฟัง เออ เนี่ยเนาะ มันตึงได้โจคได้ลาภกั๋นไปนะ ต๋ามสมควรแต่คนเนาะ ก็เป๋นตี้อนุโมทนาเป๋นอย่างสูงกับป้อแม่ปี้น้อง ทางคณะศรัทธา ต่างบ้านต่างตี้ตี้ได้มาหันบ้านไฮ่เนาะ เปิ้นตึงบอกไว้ว่า วัดจะดีมีหลักฐาน เพราะบ้านช่วย บ้านจะสวย เพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยก็อวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง เปิ้นตึงบอกไว้ว่า ขัดกั๋นนี่มันตึงบ่ได้ บ้านกับวัด ตุ๊เจ้าก็ต้องเปิ้งปาอาศัยป้อแม่ปี้น้อง คณะศรัทธา ว่าจะตี้ไหนก็แล้วแต่ ต้องเปิ้งปาอาศัย กับข้าวกับป๋า เรื่องพาหนะเดินตางต้องอาศัยอยู่แล้ว ส่วนป้อแม่ปี้น้องก็ต้องอาศัยตุ๊เจ้านะ ตุ๊เจ้าบ่ได้มีหน้าตี้ปั๋นศีลปั๋นปอนอย่างเดียวละ บ่าเดี่ยวนี้ ทุกอย่างมันพัฒนากั๋นไป ควบคู่กั๋นไป เปิ้น คนสมัยแต่ก่อนเปิ้นตึงบอกว่า ศิลปวิชาหลายๆ แขนงเกิดขึ้นตี้วัด เฮาก็ตึงบ่ละว่า วัดเฮาในเมื่อมีศิลปวิทยาหลายๆ อย่างตี้เกิดจากวัดเฮา ปัจจุบันนี้เฮาก็เลยนำมาถ่ายทอดหื้อชุมชนนะ ชุมชนก็คือความร่วมมือ ปรากฏว่าเกิดผลสัมฤทธิ์ตี้ดีขึ้น เกิดก๋านพัฒนาตี้ดีขึ้น ก็นับว่าเป๋นตี้ดี นับว่าเป๋นบุญนะ ของหมู่บ้านเฮานะ ตี้ได้เมล็ดพันธุ์พระราชทานมา แล้วเฮาได้จัดถวายพระพรหื้ออย่างสมพระเกียรตินะ ตี้ชุมชนเล็กๆ วัดเล็กๆ จะเยียะได้นะ ร่วมกั๋น ร่วมไม้ร่วมมือกั๋น ตี้จะจัดงานหมู่นี้ขึ้นได้ อย่างตี้ต้านพระครูอู้ว่า เฮามันมีหลายๆ อย่างตี้มันบ่เหมือนกั๋น แต่เฮาเอามารวมหื้อเป๋นอันนึ่งอันเดียวกั๋น นี่แหละสิ่งสำคัญตี้จะพัฒนาหมู่บ้าน พัฒนาวัด ถึงแม้ว่าวัดเฮาเนี่ย ตุ๊เจ้ามีอยู่ห้าต๋น แต่ละต๋นแต่ละรูปมีความถนัดตี้บ่เหมือนกั๋นศรัทธา แต่สามารถจ้วยกั๋นดูแลวัดวาอารามของเฮา หื้อมั่นคง และสามารถจ้วยกั๋น จ้วยน้อง ปี้จ้วยน้อง น้องจ้วยปี้ ผลัดกั๋นไปเนาะ ปี้ฮู้สอง น้องฮู้นึ่ง รวมกั๋นเข้าเป๋นอันนึ่งอันเดียวกั๋น จ้วยกั๋นพัฒนาวัด จ้วยกั๋นพัฒนาหมู่บ้าน ก็ขอฝากหื้อป้อแม่ปี้น้อง แล้วก็ขออนุโมทนาเป๋นอย่างสูงเนาะ ต้านป้อแม่ปี้น้องตี้ได้เดินตางมาฮ่วมในกิจกรรมของหมู่บ้านเฮา กิจกรรมของวัดเฮา และก็ขออนุโมทนากับตางสถานีตี้เปิ้นได้หื้อโอกาสในก๋านบอกบุญ ในก๋านประชาสัมพันธ์ อันนี้ก็นับว่าเป๋นส่วนนึ่งตี้ป้อแม่ปี้น้องตางคณะศรัทธาได้ฮับฟังยามเจ๊าเนี่ย บางต้านก็ได้มาต๋ามเสียงประชาสัมพันธ์ออกตางวิทยุ อันนี้ก็เป๋นผละนาบุญกุศลเหมือนกั๋น ก็ต้องขออนุโมทนาเป๋นอย่างสูง ในใต้นี้ก็จะหื้อต้านพระครูปิดท้ายเป๋นลำดับต่อไปเนาะ ตะกี้ตุ๊น้องเปิ้นอู้ว่า หื้อโจคดี บ่ใจ้งมงายจาวบ้านเน่อ แล้วแต่จังหวะใผของมัน ได้ถามป้ออาจ๋ารย์เปิ้นบ่ดายว่า บ้านไฮ่จัดมาเมื่อปี๋ 2507 นะ 2507 นะ บ่ใจ้ 2570 นะ ตะกี้อู้ผิดไปเนาะ ก็ถือว่า 50 กว่าปี๋ตี้ได้จัดตี้ผ่านมา อาตมาเองก็ได้กึ๊ดอยู่อย่างตี้ตุ๊น้องเปิ้นอู้ตะกี้นะว่า เอ๊ะ มันก็อีกอย่างเฮาก็อยากจะมาฟื้นเนาะ ว่าประเพณีเรื่องของก๋านตั้งธรรมหลวงเนี่ย ของบ้านไฮ่มันหายไป เมินล้ำไป จาวบ้านบางคนนี่ก็บ่เกยฟัง บ่เกยฮู้เลย เพราะว่าบางคนก็ยังน้อยอยู่นะ สมัยนั้นยังน้อยอยู่ อายุยังบ่เถิง 10 ขวบเตื้อ ตี้มาฟังวันเนี้ย ตี้มาฟังว่าตี้ผ่านมาเนี่ยนะ ก็ยังบ่เถิง 10 ขวบก็มี ก็ถือเป๋นละอ่อนก็ดีเนาะ ก็ถือว่าได้ร่วมสร้างฮักษาเนาะ ประเพณีวัฒนธรรมอันดีงาม ก๋านฮักษาประเพณีวัฒนธรรมก็เหมือนกับฮักษามรดกตกทอดของคนไทยเฮาไว้ ทุกอย่างเนาะ มันเป๋นสิ่งตี้เหมาะ สิ่งตี้ดีตึงนั้น มันอยู่ตี้ว่าเฮานั้นจะเลือกนะ ในก๋านตี้จะปฏิบัติหื้อมันเหมาะสมกับเฮาจาใด ตะกี้ตุ๊น้องก็ว่า โอ้ย อิดก๋ายเนาะ แต่เฮาม่วนใจ๋นะ ม่วนใจ๋ก็หันศรัทธามาร่วมกั๋น แล้วก็ตังคณะสงฆ์ก็ดี ตังศรัทธาในตำบลก็ดี ตี้อื่นก็ดี มาร่วมกั๋น สร้างพลังสามัคคีหื้อมันเกิดขึ้น ต๋ามวัตถุประสงค์ตี้เฮาได้วางไว้ว่า นึ่ง ก็คือเรื่องก๋านเฉลิมพระเกียรติแด่สมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดา สยามบรมราชกุมารี อันตี้สองก็คือก๋านฮักษาประเพณีวัฒนธรรม ซึ่งเป๋นมรดกตกทอดอันนี้ไว้ อันตี้สามเนี่ยก็คือสำคัญในก๋านตี้สร้างความสามัคคีหื้อมันเกิดขึ้น ก็ได้ต๋ามวัตถุประสงค์ตึงสามข้อนะ ตี้เฮาจัดในครั้งนี้เนาะ ก็ถือว่าคณะศรัทธา ตลอดจนถึงคณะสงฆ์ในตำบลพิชัยก็ได้จ้วยกั๋นเนาะ ก็ขอโมทนากับทุกท่านทุกคนตวยเนาะ ตี้ได้มาร่วมกั๋น แล้วก็ได้สร้างบุญสร้างกุศลร่วมกั๋น กึ๊ดว่าธรรมะอย่างต่างๆ ตี้เฮาได้ฟังเตสน์ไปก็ดีเนี่ย เฮาก็สามารถตี้จะนำไปกึ๊ด นำไปพิจารณา ว่าเฮาจะต้องนำไปใจ๊หื้อมันเกิดประโยชน์ในชีวิตประจ๋ำวันจาใดพ่อง อย่างปู่พราหมณ์ชูชกเนี่ย ในหยังมันต้องเถิงแต่ก๋ายเนี่ย มันก็เป๋นแนวกึ๊ด ข้อกึ๊ดหื้อเฮาว่า เนี่ย คนเฮามันโลภล้ำไป มันเป๋นปริศนาธรรมสอนหื้อเฮาว่า เออ คนเฮาเนี่ยโลภล้ำไปบ่ได้ มันลำบากนะ เหมือนกับปู่พราหมณ์เนี่ย ขี้โลภเนาะ กิ๋นติ๊กๆ กิ๋นติ๊กๆ สุดท้ายต้องแตกต๋าย เปิ้นสอนหื้อคนเฮาฮู้ว่า หื้อฮู้จักประมาณนะ ในก๋านอยู่ มีวิถีชีวิตของเฮาเนี่ย อยู่จาใดหื้อมันฮู้จักพอประมาณ บ่นักไป บ่น้อยไปเนาะ หื้อมันอยู่ได้ เปิ้นอยู่ได้ เฮามีความสุข เปิ้นมีความสุข อย่างอี้นะ อันเนี้ย เปิ้นฮ้องมันเป๋นปริศนาตี้สอนหื้อเฮาตวยเนาะ สอนหื้อเฮาฮู้ว่า เออ เฮาก็บ่ควรจะไปนักเน่อ นักล้ำไปก็ลำบากก็ตุ๊กข์ น้อยล้ำไปก็ตุ๊กข์ ก็คือแบบพอดีพอดีเนี่ย เหมือนกับตี้ในหลวงรัชกาลตี้ 9 พระองค์ท่านได้หื้อหมู่เฮาตังหลายเนี่ย ได้เจริญรอยต๋ามหลักปรัชญาเศรษฐกิจพอเพียง ตี้หมู่บ้านไฮ่ศิลาทองเนี่ย เอามาเป๋นร่มโพธิ์ร่มใหญ่ ตี้จะได้ทำกิจกรรมต่างๆ เนี่ย หื้อมันเกิด เปิ้นว่ามันเกิดประโยชน์กับจาวบ้านชุมชน และก็กับวัดตวย นอกจากนั้น ก็เป๋นก๋านฮักษา มรดกตกทอด ก๋านอู้ก๋านจ๋า อาจจะเป๋นภาษาตี้มันง่ายๆ เฮาจะอู้กั๋นภาษาง่ายๆ เปิ้นฮ้องภาษาธรรมเนี่ย ตี้มันใจ๊กำตี้มันเข้าใจ๋ง่ายๆ เนาะ ถ้าเฮาใจ๊กำยากกำไปเนี่ย เฮาอาจจะบ่ค่อยเข้าใจ๋เนาะ ก็อาจจะผิดพลาดของกำอู้กำจ๋าใดตี้มันเหมาะบ่ควร เฮาก็เก็บคืนมาหื้อตุ๊เจ้าเหีย เฮาบ่ต้องเอาไป กำไหนตี้ว่ามันเป๋นกำดีๆ เหมาะๆ ตี้เฮาจะเอาไปกึ๊ด เอาไปใจ๊ได้นี่ ก็เฮาสามารถนำไปใจ๊ได้ เหมือนกับบาลีตี้อาตมาเองได้ยกขึ้นเบื้องต้นว่า กาเลนะธัมมัสสวนัง เอตัมมังคละมุตตมัง เนี่ย หมายความว่าเฮาได้มีโอกาสได้ฟังธรรมในช่วงกาลเวลาตี้อันเหมาะอันควรเนี่ย ก็ถือว่าเป๋นมงคลอยู่แล้วนะ ก๋านฟังเตสน์มหาจาติก็ดี ก๋านตี้เฮามาฟังตุ๊เจ้าเปิ้นมาอู้มาจ๋าพ่อง มาเตสน์พ่องในช่วงเวลาเจ๊าๆ จะเอี้ย เฮาก็ถือว่าเป๋นมงคลของเฮา ยิ่งถ้าเฮานำแล้ว นำเอาไปปฏิบัติตวยนี่นะ มันจะยิ่งเป๋นมงคลแหมนักขึ้น ยิ่งนักขึ้นนะ เพราะฉะนั้นในต๋อนเจ๊าวันนี้เนาะ ก็ถือว่า ทางพระอาจ๋ารย์ตึงสองรูปเนี่ย ก็ได้อู้ได้จ๋าเรื่องของบรรยากาศ เรื่องของก๋านทำกิจกรรมนะ เมื่อวันตี้ 2 ซึ่งเป๋นวันคล้ายวันพระราชสมภพของสมเด็จกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดา สยามบรมราชกุมารีเนี่ย ก็ทุกท่านทุกคนก็มีกิจกรรมตี้เฮาทำถวายเป๋นพระราชกุศลหื้อพระองค์ท่าน ก็ขอหื้อนักศรัทธาเฮาได้ตั้งกัลยาณจิต หื้อพระองค์ท่านได้หายจากพระก๋านประชวร มีพระอนามัย พลานามัยสมบูรณ์แข็งแรง และเป๋นมิ่งขวัญของปวงชนชาวไทยเฮาทุกหมู่เหล่าตลอดกาลนาน วันต๋อนเจ๊าวันนี้เนาะ ก็ต้องขออนุโมทนานะกับคณะศรัทธาทุกท่านทุกคน ตลอดเถิงสถานีวิทยุตี้ได้มีก๋านสื่อสารเรื่องราวดีๆ นะ ของหมู่บ้านก็ดี ของวัดก็ดีเนี่ย หื้อกับคณะศรัทธาเฮาได้ฮู้ได้ทราบนะ เกี่ยวกับกิจกรรมต่างๆ ตี้ทางพระสงฆ์องค์เจ้า ทางชุมชนเฮานะ ได้อู้ได้จ๋า แล้วก็ได้นำมาหื้อเฮาได้กึ๊ด พิจารณา แล้วก็นำไปประยุกต์ใจ๊ในชีวิตประจ๋ำวัน ก็ขอหื้อทุกท่านทุกคนได้ฟังธรรม แล้วก็ขอหื้อท่านได้ชุ่มฉ่ำไปด้วยศีล สมาธิ ปัญญา เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติยิ่งๆ ขึ้นไปทุกท่านทุกคนด้วยเทอญ ติดตามรับฟังรายการธรรมะยาม